โดยจิตกุศลเมตตา เป๋นสุขหรรษาทั่วเทอ ต่อจากนี้ไป ขอเจิญต้านตังหลายฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญฮับฟัง ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ขอต้อนฮับทุกท่านเข้าสู่รายก๋านสาระธรรมยามแลง ช่วงรายก๋านมรดกธรรมปื๊นบ้านล้านนา ประจ๋ำวันพฤหัสบดี วันนี้ญาติโยมจะได้ฟังธรรมอยู่สองช่วง ช่วงแรกเวลานี้เป๋นต้นไป เตสน์เตสนาธรรมโดยพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน จะได้แสดงธรรมเรื่องมงคล 38 หลังจากนั้นเวลา 16 นาฬิกา เถิงเวลา 17 นาฬิกา เตสน์เตสนาธรรมโดยพระอธิการจำนัน สุธีโร เจ้าอาวาสวัดสันกู่ทอง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในธรรมเตสนาเรื่องกันทนกุมาร เจิญทุกท่านได้ฮับฟังธรรมทั้งสองผูกสองกั๋นสองเรื่องประจ๋ำวันนี้โดยพร้อมกั๋น ขอเจิญฮับฟัง เจริญปอน ขอความนอบน้อม จุ่งมีแด่พระติตะทะไลยรัตนพันแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้ว ไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น โดยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว กับรายก๋านสารธรรม ยามแลง ช่วงมรดกธรรมปื๊นเมือง กับต๋นตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ เจ้าอาวาสวัดหริการาม ต๋ำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมรดกธรรมปื๊นเมือง มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน วันนี้ก็มาปะกั๋น หลังจากตี้ได้ฮับมอบหมายผังรายก๋านจากต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม หื้อมาปะมาปบกับศรัทธาญาติโยม ทุกวันพฤหัสบดี เวลา 15 นาฬิกา เถิง 16 นาฬิกา คือ 3 โมงเถิง 4 โมง อยู่ตวยกั๋น 1 ชั่วโมงตวยกั๋น ก็ในรายก๋านธรรมะแบบปื๊นบ้านล้านนา ก็จะเป๋นก๋านนำเอาพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านตี้ได้เปิดเครื่องวิทยุสดับฮับฟังในวันนี้ ศรัทธาญาติโยมสามารถฮับฟังได้ในหลายสถานี ก็มี 104.50 สถานีวิทยุวัดฝายหิน แล้วก็ 100.25 สถานีคณะสงฆ์อำเภอฝางวัดพระบาทอุดม 106.25 มนต์เสียงธรรมอำเภอแม่แจ่ม 98.75 ห้วยตองสัก อำเภอจอมตอง 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง แล้วก็ 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง แล้วก็ระบบออนไลน์ บ่เต้าแต่นั้นก็สามารถฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ในเฟซบุ๊กของสาธุเจ้ารัตนสิริภิกขุได้ ซึ่งเป๋นก๋านถ่ายทอดเสียงตางระบบเฟซบุ๊ก ก็วันนี้ก็ได้มาปะมาปบกั๋นวันแรกเนาะ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย อาตมาภาพก็จะได้น้อมนำเอาพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนา มงคล 38 ฉบับล้านนา ได้มาเตสน์หื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้สดับฮับฟังกั๋นในต๋อนบ่ายต๋อนแลงในวันนี้ ก็ศรัทธาญาติโยมก็ทำก๋านทำงาน บางพ่องก็เก็บลำไย บางพ่องก็อยู่ต๋ามบ้านต๋ามจอง เพราะว่ากั๋วโรคระบาด โรคโควิด ก็ได้เอาวิทยุเป๋นหมู่เนาะ ศรัทธาญาติโยมต้านตังหลาย วิทยุเป๋นกู้เป๋นกีม ฟังครูบาอาจ๋ารย์หลายต๋นหลายองค์ได้สลับสับเปลี่ยนกั๋น ได้มาหื้อธรรมะหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง เอาละเนาะ ศรัทธาต้านตังหลาย บ่หื้อได้เสียเวล่ำเวลา เวลาก็ล่วงเลยไปตังหน้า ก็จะได้น้อมนำเอาพระสัทธรรมเตสนาแบบปื๊นเมืองเหนือ มงคล 38 ฉบับล้านนา ผูกถ้วนนึ่ง มาเตสน์เตสนาหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญได้สดับฮับฟังกั๋น เจิญจวนต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สะวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ จุ่งดักอยู่ดักฟัง เอวัมเม สุตัง นี้เป๋นเก๊าเป๋นกำแห่งเจ้ามหาอานันทะเถระหากสำแดง แก่อรหันตา 500 ต๋น เมื่อต้านเจียรจาเป๋นปัทมะสังคายนา แก่มหากัสสปะเป๋นเก๊า เมื่อไปเข้าวัสสาในมันดานะศาลา เลิศล้ำในแตบธรรมสั้นตำบลนางโกคา อันพญาอาชาตสันถูกหากสร้างแป๋งคือเป๋นตานวันนั้นแล ภันเต กัสสปะเถระ ข้าแด่อริยะกัสสปะเถระเจ้า อิตัง สุตัง อันว่ามังคลสูตรอันนี้ มีอันว่าข้าจื้ออานันทะสุตัง หากได้สดับฮับฟังมา ภะคะวะโต โมคะโต แต่ข้าอุบแก้ว คือว่าปากแห่งพระพุทธเจ้า โดยดังจักวิจัชนาไป ไปแน่นี้เตอ เอกัง สะมะยัง ยังมีสมยากาละคาบนึ่ง ภะคะวา อันว่าพระพุทธเจ้าต๋นประดับไปโดย โสภาเกียรติอันงาม วิหารันติ ก็ยังอยู่สำราญในเจตวันอาราม อันเป๋นอารามแห่งนายอนาถปิณฑิกมหาเศรษฐี อันมีตี้ใก้เมืองสาวัตถีวันนั้นแล ตันตา ในกาละนั้นไส้ เตปะไท้นำหน้าวิตกหาจ่องจ้อง ใค่ฮู้ห้องมงคลโดยอันต๋นคะนิงขวาด ก็บ่อาจเล็งหันจะถามกั๋น สั้นสาวไขว้เขตดาวตาวันติงสา ในซอกกาตุ๊กสะลอก ภาพเสียงขอโขงสวรรค์ จึงปากั๋นไปสู่ดาวแห่งต้านเต๊า จตุโลกัมปาลาตังเศษ ย้อนใค่ฮู้ตี้ธรรมดา เต๊าจตุโลกัมปาลาก็บ่ได้ จึงแต่งใจ๊เตวดา คือลงมาถามนักปราชญ์มนุษย์ชาติ ผู้มีผญา ไขว่ราถาเมืองเตศ ตุ๊กข์ของเหตุจุมปู เหตุบ่มีครูสอนไว้ ก็บ่อาจฮู้ได้มงคล เตวดาต๋น ต้านใจ๋จึงบอกได้สู่สวรรค์ จุมเตวดาหันยินยาก บ่จั้งปากธรรมไผ จึงเร็วไวไปไว เซิ่งต้าวไท้อินตา คนปันตาต๋นองอาจ ฮู้แจ้งขวาดทะลัดทอง ยังกองอจินเตยธรรมอันวิเศษ ฮู้เก๊าเขตมงคล ขุนอินทร์ต๋นสว่างสวาด บุญหลังอาจเจียงคาน ฮู้อนาคตก๋านไปหน้า จึงปากต้านเจียรจาว่า มาเลสา ดูราต้านตังหลายมวลหมู่ เฮาบ่ฮู้มงคล เต้าว่าเฮาฮู้ต๋นวิเศษ อันจักเตสน์เตสนา ยังมังคละคาถาอันใหญ่ คือฮู้ไขว่หันใส แต่นี้ไปไปหน้า บ่เนิ่นจ๊า 12 วัสสา พระปุทธาต๋นเลิศแล้ว จักนั่งแต้นแก้วเตสนาธรรม ยังมังคละกรรม 38 ห้อง ในเขตต้องเมืองสาวัตถี ราชธานีลุ่มฟ้า จุ่งก้อยทาดาฟังมังคลัง ยังมงคลจื้นจ้อย จากพระยอดซอยสัพพัญญูต๋น เป๋นครูสอนโลกแด่เต๊อะเมื่อนั้น เตวดาตังหลายตั๋วหน้ากองอยู่ ทาดาฟังดูกั๋น ต๋นสัพพัญญูปรากฏแล้ว นั่งแต้นแก้วปัลลังก๋านอยู่สำราญในป่า มีจื้อว่าเจตวัน ยะถา และมีเมื่อใดดังอั้น ตาตา ในกาละยามนั้น เตวบุตร เตวดาตกจั๊นฟ้า พร้อมถ้วนหน้าหกสวรรค์ ลำดับกั๋นปัดขอดเถิงจั๊นยอดมหาพรหม มีใจ๋ยมจมจื้นปีติตื่นเจยบาน สาธุก๋านน้อมไหว้ คือดอกไม้บุปผา แล้วลงมาน้อมไหว้ตังต๋น ต้าวไท้องค์อินทร์ นางธรณีโคตรนักน้ำ พร้อมเสียงสัมปะละไมยไอสน เตพตังมวลไขว่ครองพับ เตดต้องไพศาลพญาพรหม นำมาก่อนตกจั๊นฟ้า สาธุก๋านตังจักรวาลแสนโกฏกว้าง ตังดั่งจักรม้างเฟือนไหว ปาก๋านหลายฟั่งฟ้าวเต๋มไขว่ดาวเนืองนั้น ญาติเยียรกั๋นเป๋นหมู่ เต๋มเสียงกู้อาณา ต๋ามกิ่นผาต้นไม้ ปื๊นต่ำใต้ดินโป่ง ปากั๋นลงมุดอยู่ เต๋มไขว่กู้นาที ตังโบกกาลานี เขียวขาดควายโกยต๋า เต๋มต๋าในหิมวันต์ดงใหญ่ เต๋มเสียงควายอนันตา ตังคงคาอากาศเดียรดาษทุกแดนดิน บ่มีตี้แขวนก็คอยพ่อง ก็มาเนรมิตหื้อตั๋วนอย เต้าเม็ดพันธุ์ผักกาดดาลดาษเจจน ตังปายบนปายใต้นับบ่ได้เหลือประมาณ พ่องก็บันดาลตั๋วน้อยอยู่จั๊นจอย เต้าผงธุลีมายัดยีกั๋นอยู่พร้อมสะสู่หลายลำ ผ่อดูงามสะอาดตั๋วหมื่นโลกธาตุ อาณาเตวดาเต้านั้นมาอยู่หั้น เจจนจุ่มหมู่คนต่ำต้อยบ่อาจได้เล็งหัน ได้ยินแต่เสียงเนืองนั้นมีก้องเสียงฮ้องสั่น ทุกก๋านทุกสถาน เขตดาวควรเยือกแย้วสังกาบ มีแต่อรหันตา และสัพพัญญูต๋นวิเศษ หากหันโดยทิพเนตรจักขุญาณ เตวดาพระมันเต้านั้นพร้อมอยู่หั้นดาฟังแลนา อะถะโข อัญญตราเตวันตา ในกาละนั้นเตวดาต๋นวิเศษฮู้แจ้งเขตมงคล จึงย้ายต๋นยวนลิญาติมาสู่อาวาสเจตวัน รัศมีพันเรืองรุ่งส่องแสงปุ้งโสภา รัตติญาณยามค่ำ รัศมีพร่ำเดือนเพ็ง ต๋าทิพย์เล็งแลผ่อไหวหน้าต่อสัพพัญญู ต๋นเป๋นครูผันแผ้วนั่งแต้นแก้วเตสนา เตวดาเข้าสู่เถิงตี้อยู่พระจินมาศแล้ว นมัสก๋านน้อมไหว้ เซิ่งพระเงาไท้จื้อสันถา จักถามปัญหาเลิกแลบ จึงขับแทบปัตตา จึงกล่าวกัณฑาบทเกล้า เซิ่งพระเป๋นเจ้ายอดสันเตว่า ภันเต พะหูเตวะ มนุสสาจา มังคะเล อะจินตะยุง ดังนี้เป๋นเก๊า ข้าแด่พระผันเผ้าต๋นผาบโลกา พะหูเตวะ อันว่าเตวดาตังหลาย พร้อมหน้าตกจั๊นฟ้า ลอดเถิงพรหมโลก ตังโขมมวลมาก ตังโคตรนาคไอศวรรย์ จักจวนกั๋นมวลหมู่ พร้อมสันสู่ขันธปา ตังยักษาธิปจาติ ตังต๊าวธิราชเวสสุวรรณ มาพร้อมกั๋นจุกำ มวลมากล้ำทั่วสากล ตังหมู่คนหลังเลือ พ่องเป๋นเจื้อสมันตา เป๋นพญาผาบดาว เขาเอิ้นเป่าเตือนกั๋น เสียงเนืองนั้นละลาดทั่วโลก กันธาตุจักรวาลหาประมาณบ่ได้ พ่องอยู่ใก้มาไว พ่องอยู่ไก๋ไปยาก พร้อมทุกภาคคะนิงหา เจตนากิ่งของใค่ฮู้ฮ้องมงคล อันจักนำต๋นคือได้สุข พร้อมไขว้สวรรค์สันดี ขอพระมุนีต๋นผาเสริฐ จุ่งบังเกิดคุณา โผดเมตต๋าเก๊าแสงยังเก๊าแห่งมงคล คือเตวดาบนฝั่งฟ้า คนโลกลายิ่งใจ๋ ได้จ๋ำหมายจื้อไว้แลนา อันว่าพระปุทธเจ้าต๋นเป๋นปิ่นเก๊าติโลกา จักไขปัญหาคือฮู้แจ้ง พระจึงแสงสวรรค์กันถาว่า อเสวนา จะพาลานัง ดังนี้เป๋นเก๊า เตวดาดูราเจ้า เตวดาต๋นองอาจอยู่ปราสาทเมืองบน ใค่ฮู้มงคลถ้วนถี่ จุ่งจักดีฮู้ฟัง อเสวนาจะปาลานัง ก๋านบ่ไปเสพไปติด บ่เอามิตรสหายกับตังคนตังหลายฝูง อันเป๋นบาปใบ้ปาลา อันจักปาขังข้องอยู่ในห้องอบาย คนยิ่งใจ๋บาปใบ้ใจ๋ ถอยไล่ปาลา บ่ควรไปเสวนาหาสู่ บ่เป๋นกู้คนพาล คนหื้อขานร้ายแรง ควรหลีกเว้นแสนว่า อยู่ใก้คนนามมานา ใจ๋บาปคนคึกหยาบเหลือกำ คนใจ๋ดำมักเกียจ จะสมเสียดสหาว เป๋นเรื่องยาวติดต่อ อย่าปากหม้อควรยำ หากเป๋นธรรมผะเสริฐ หื้อบังเกิดเถิงสุข ป๊นจากตุ๊กข์จาตินี้จาติหน้า สุขเมืองฟ้าและนิพพาน ดูราเตวดา ขอจุ่งฟังตี้เฮาจักจี้กฎหมาย อันว่าคนตังหลายมวลหมู่ อันชอบสู่คบหากับคนปาลา ใจ๋บาปบ่สุภาพกองเพศ เอาเป๋นมิตรสหาย กระตำบาปหลาย จ๋ำใจ๋เกียจไหม้ จั้งบุบตี๋ มักลาวีสัตว์ใหญ่น้อย ขันตันตุ๊กข์ป้อย ดูแควนเก่ากำแสน ท้องถี่เป๋นกำหนีบหัวใจ๋ กล่าวกำใดเสียดหย่อ มักด่าทอสะโหด กำจันโจดจะจาด เป๋นกำประมาทคนหลาย จักฉิบหาย จาตินี้ ตันกล่าวจี้ว่า อวาสาปุริสา ก๋านมรณะกะพรากต๋าย ละจากเมืองคน ย่อมเอาต๋นไปสู่ยังตี้อยู่อบาย เมื่อจักต๋ายแก่นกลาง น้ำต๋าหลั่งไหลตก ไฟนรกเอาไหม้ ร้องร่ำไห้ปริเวทนา ขอคืนมาตี้เก่า ซ้ำตกไปได้เล่ารอดอเวจี ตุ๊กข์แสนปี๋บ่ป๊นได้ ไฟวู่ไหม้ตังเค็ง จากตวงติ่งยินยาก ตุ๊กข์ลำบากเหลือหลายแลนา ปัณฑิตานัญจะเสวนา กิริยาอันคนตังหลายมวลหมู่เข้าไปสู่ปัณฑิตาผู้มีปัญญาวิเศษ ต๋ามอุปเทศกองดี คนผู้มีคุณเลิศย่อมบังเกิดคุณนา จี้อัฐบาทเป๋นโอวาทโวหาร เป๋นนิทานเตียมแตก บ่ผิดแผกบันลี หื้อจ๋ำเริญดี ข้าพเจ้าป๊นโศกเศร้า ขี้หมองจักสมปอง กึ๊ดขวาดหันในจาติปัจจุบัน คือภาระหันต่อหน้า บ่ต่ำจ๊าสามาน ก้ำสมปาน คืนรอดจั๊นฟ้ายอดเมืองบนแลนา ปูจาจะปูจนียานัง กิริยาอันได้ปูจา พระพุทธเจ้าต๋นประเสริฐ ปัจเจกเลิศอรหันตา ตังพระสังฆาต๋นวิเศษ เสี้ยงกิเลสตัณหา ได้ปูจาโพธิรุกขจาติ ตังพระธาตุเจดีย์ อุปัชฌาย์มีคุณใหญ่ อาจ๋ารย์ได้สั่งสอนธรรม มีคุณหนำมากกว้าง บ่อาจอ้างสังกัญญา ได้ปูจาป้อแม่ อานิสงส์แผ่เถิงต๋น เป๋นมงคลในโลก หื้อหายโศกขี้คม สุขอุดมจาตินี้ ต๋ายจากนี้เมืองคน ย่อมเอาต๋นไปเกิดในจั๊นฟ้าเลิศไปบน บ่อย่าจะแลนา ติวิธกัมมัง อันว่ากรรมสามประก๋าน ฝูงนี้ดังกล่าวจี้ไขมา คือบ่ไปคบหาสู่ยังเจ้าหมู่คนพาล คนใจ๋หาญบาปเศร้า นำต๋นเข้าไปหา กับปัณฑิตานักปราชญ์ผู้ฉลาด กองธรรมได้กระทำบ่ขาด อภิวาทปูจายังพระพุทธาปิ่นเกล้า พระธรรมเจ้าดวงดี พระสงฆ์มี คุณใหญ่ ได้น้อมไหว้ปู๋จายังสองขาป้อแม่ หากแม่นแต๊ มงคลจักนำต๋น คือได้ป๊นยากไร้หมองผาน ได้เจยบานค่ำเจ๊า ตราบต่อเต้าเนรปาน บ่อยากจะแลนา ปฏิรูปเทสวาโส จะ ปุพเพ จะ กตัญญูตา อัตตสัมมาปณิธิ จะ เอตมังคะละมุตตมัง ปฏิรูปเทสวาโส จะ เกิดเป๋นคนโลกกว้าง ได้อยู่สร้างอาศัยในแดนใดก็แล้ว อันมีดวงแก้วสามประก๋าน มีอาจ๋ารย์นักปราชญ์ผู้ฉลาด สัมปาสิมปา พระสัตถากล่าวแจ้งว่าเป๋นเก๊าแห่งมงคล ปุพเพ จะ กตัญญูตา มีก๋านกุศลมากกว้าง ได้ก่อสร้างเดิมมา แต่คราวคาเมื่อก่อน บ่ได้ผ่อนตังตานศีล เจียงคานบ่ขาดบ่ประมาท ภาวนาเป๋นบุญหนามาไขว้ คือสมใฝ่มโนนัย สร้างบุญไปแถมเล่า คือมากกว่าเก่า ถมทองหากเป๋นกองวิเศษ คือเก๊าเขตมงคล อัตตสัมมาปณิธิ จะ ก๋านตั้งต๋นไว้มั่น บ่คือสั่นเฟือนไหว คือมีใจ๋กั๋วบาป เว้นก๋านหยาบ กึกหน้ากำปะลาถอยไล่ หลีกเว้นไว้ไก๋ทรงบ่หลง หลงเหล่งโลไปจอมหมู่คนพาล กระทำก๋านต๋ามจอบ บ่ล่วงขอบศีลธรรม บุญย่อมนำส่งยู้ คือได้อยู่เจยบาน เอตัง ติวิธะกัมมัง อันว่ากรรมสามประก๋าน วิเศษดังได้เตสน์จะไข คืออยู่ในเต้นตองของเขตห้องปาลา คือจนาปัจจาบ้านนอกอยู่ข้างขอกปุเร วัดว่ามีตั้งอยู่ มีนักปราชญ์หมู่อาจ๋ารย์ มีสมภารมากกว้าง ได้ก่อสร้างเดิมอ่อน บ่ถ่ายถอนบุญเก่าตั้งต๋นเล่าต๋ามธรรม เว้นจากกรรมบาปเศร้านำต๋นเข้าตังดี กรรมสามประก๋านนี้มีดังนี้ พระกล่าวจี้ไขคานว่าเป๋นมงคลอุรันกุณใหญ่ปา คือได้เถิงสุข ป๊นจากตุ๊กข์จาตินี้จาติหน้านำรอดเมืองฟ้าแลเนรปานแลนา พะหูสัจจัญจะ สิปัญจวินโยจา สุสิกขิโต สุภาษิตา จะ ยาวาจา เอตมังคะละมุตตมัง พะหูสัจจัญจะ คนผู้ใดน้อยใหญ่ได้สูตรเฮียน ไว้หลวงหลายยังปริยายอัฏฐจักตังบทบาทบาลีปิฎกะมีสามสิ่ง ฮู้ถ้วนยิ่งจบถ่อง ฮู้ยังกองควรถี่ ฮู้จักตี้ควรจ๋ำ เป๋นบุญกรรมอันกว้าง จื้อว่าสร้างตังดี ย้อนคุณมีหลายหลาก บ่ฮู้พรากหายคน จักนำต๋นป๊นขอดตุ๊กข์ทะหมอดหมองผาน จูประก๋านแลนา สิปัญจาอันนึ่งนั้นนา แถมเล่าคนหนุ่มเฒ่าคนใด ผญาไว้วิเศษ จบศาสตรเพทมนยา สัพพะสิปา จั้งแคมตัดต้องแต้มควักแป๋ง จั้งแต๊แจ๋งไม้บอก นับเป๋นศอกเป๋นวา จั้งสร้างเกกหาปราสาท จั้งฉลาดเหล็กตอง จั้งลี้ปองเกิดกล้า จั้งเครื่องแง่เงินคำ จั้งต่อตำเครื่องยอง จั้งแต่งต้องลายวงต๋ามประสงค์ในโลก จั้งเครื่องบริโภคนานา สรรพสิปาต่างๆ จบ แจ๋แต่งจั้งจุอันอัน สมบัติตันเงื่อมกำ บ่ต้อยซ้ำตกโซแล่นนา วินโย จา สุสิกขิโต อันนึ่งปุคคละผู้ใด บรรเตาเอาเสียได้ยังก๋านอันเป๋นบาป อยู่โดยสุภาพกองบุญ แสวงหาคุณวิเศษอุปเทศ ธรรมดาศีลาสิกขาน้อยใหญ่ พระสอนไว้สันใด ปฏิบัติไปกู้เส้น บ่ละเว้นวางลา สุภาษิตา จะว่าจ๋าอันนึ่ง ปุคคละผู้ใดมาใค่จ๋ากำชอบ คือประกอบโดยศีลธรรม ฮู้ฟังกำป้อแม่ ฮู้เฒ่าแก่ครูบา มีกำจ๋ามั่นเตี้ยง บ่บิดเบี่ยงเสียธรรม บ่ใค่กำสนส่อ บ่ด่ายอจ๋าแข็ง บ่จ๋าแรงร้ายร้าย บ่ด่าใส่คนใด จ๋ากำไปอ่อนอ้อย ฟังจืนจ้อยวอนหู กำหมาหมู่เว้นขาด ฮู้ฉลาดจดจ๋ำ เอายังกำพระเจ้าไว้ อู้เล่ายาวไป กำจั่งไล่แจ้งป่อย ละวางป่อย แสนว่า เอตัง ปัญญาติวิทะกัมมัง อันว่ากรรมนานาสิ่งเป๋นเก๊ายิ่งมงคล พระทศพลนาตนกล่าวไว้ว่าเป๋นเหตุหื้อได้สวัสดีแลนา มาตาปิโต อุปัฏฐานัง ปุตตะทารัสสะ สังคโห อนาคุลา จะ กัมมันตา เอตัมมังคะละมุตตะมัง มาตาปิโต อุปัฏฐานัง ยังมีมังคละกรรมอันนึ่งไส้ ข้ากล่าวไว้ถัดไป คนญิงจายน้อยใหญ่ เกิดใจ๋ใค่สิเนหา ตังสองขาป้อแม่อันเฒ่าแก่ จราข้ามอาสาอยู่ไก๋ จู้จ้วยใจ๋กระตำก๋าน คืออาหารเสื้อผ้า ตังเครื่องง้าเงินคำ ขีลานาเภสัชนำ หมากเมี่ยงตกแต่งเสี้ยงคืนวัน จื้อว่าคืนของเก่าแตนคน คนเฒ่าสองขาพิจารณากึ๊ดเล่า ยามสองเฒ่ามีแฮงก็ฮักแปงลูกน้อย ใจ๋อ่วงคอยผานี้เกิดมาหัวตี้ลำเลียงยาก กั๋นว่าป๊นจากคพะมารดา หุ้มออกมาลางซ่วย ปากั๋นจ้วยยุบเอา วางมือเบาใฝ่เอื้อ กั๋วหน่อเนื้อเจ็บใน ยามจ๋ำไออดผ่อน กั๋วเจ้าน้อยอ่อนขวัญหน่อ ยามจักนอนซ่อนผ้า กั๋วเจ้าหน่อนาเจ็บคิง ยามตวงติ่งต๋ามใฝ่ส่อง กั๋วแมงป่องมาขบ จีบผ้ามบปกห่อ ปากั๋นผ่อเล็งแยง เปื้อฮักแปงลูกเต้า คือกิ๋นข้าววันละสามคาบ หื้อน้ำอาบสองหน เปื้อฮักต๋นลูกน้อย อยู่ข้าก้อยเจยจม ปันกิ๋นนมยามไข้ ย้อนฮักลูกแก่นไท้สายต๋า เถิงวัยยาขวบเข้าตลาบต่อเต้า เถิงก๋านจ๋ำเริญบานขึ้นใหญ่ ลูกก็ไต่เตียวไปตลาบ มีใจ๋ใค่คายพาดแหวกวาย หกขาโยกป้อแม่กั๋วตกเต้ากิ่ง ตัดตี้จริงถูกเสียน้ำ กั๋วมีความเคราะห์ต้องจิ่ง อุ้มก็ก่องไปมา เปื้อฮักษาลูกเต้า ก้อยบิดเข้าใส่ยังมือ ก้อยยุบถือลูบลาย ก้อยอยู่ไก๋ปัดปัว กั๋วลงต๋ว เจ็บไหม้ยาม ามเมื่อยไข้ ก็แล่นหายา ปาหมอมาบ่คัน กั๋วลูกสะตกสะย้าน ขูดยาดกั๋วเป๋นสันนิบาต แพ้ผวนอกเก่ากวน แก่นก๋างน้ำตาหลั่งไหลตก มือลูบอกข้าก้อย ย้อนฮักลูกน้อยใส่ใจ๋แลนา คนผู้ใดเป๋นลูกควรกึ๊ดถูกต๋ามตาง เกิดเถิงปางเมื่อก่อน เมื่อยังอ่อนเด็กข้า ป้อแม่ แม่เลี้ยงมาเถิงใหญ่ เก็บกึ๊ดใส่หัวใจ๋ ร่ำเปิงไปค่ำเจ๊า อย่าบาปเศร้ามัวดำ อย่าอาธรรมใจ๋หยาบ อย่าขนาบป้อแม่มีคุณ ผู้ป้อแม่อันสอนแก่ตั๋วต๋น มักงานโงนด่าย่อ จ๋าเสียตอกหัวใจ๋ จ๋ากำใดบ่จอบ ประกอบโดยโกธาประมาท ส่องขาป้อแม่อันเฒ่าแก่โรยแรง ถามฟันแตงหลาบซ่า อ้างต่อต้าตี้มวย หันแรงโรยคำเฒ่าคำป้อย กล่าวย้ำดูแควน ยกสองแขน ตอบอกล่อไป สนส่อคนนาย หาอุบายโต้ษใส่ คือป้อแม่ไท้ฉิบหาย จักเป๋นคนวายจาตินี้ ก๋านต๋ายจากนี้เป๋นผี เอาต๋นหนีคว่ำหน้า เปลวไฟทาสุมเอาจุ่มคนเขาบาป ไฟลุกวาบล้นคิง จากต้วงติ่งบ่ได้ ไฟเอาไหม้แสนปี๋บ่หยาด จะแลนาปันดังคนลุ่มฟ้า บ่หยาบจ๊าตะลอน ฮู้ยังกูนป้อแม่ เกิดใจ๋แผ่ยำแยง ฮู้ฮักแปงอุปถาก บ่หื้อลำบากเครื่องกา ตางวัตถาเสื้อผ้า ตังเครื่องแง่อลังก๋าน ตังโภชนาหาร พร้อมไขว่ไปสอดไส้หามาปัน ส่องขาป้อแม่ เกิดใจ๋แผ่เถิงกูน บ่ตะลนกึกหยาบ กั๋วเป๋นบาปต่อโจร ยามป้อแม่ต๋นเมื่อยไข้ ก็อยู่ใก้ลุ่มลา หายังยายื่นตอน ต๋ามอันฮ้อนและเย็น ยกยอเก๋ณฑ์ข้าวน้ำ หื้อสองเฒ่าปันหาย คนยิ่งใจ๋ใต้ฟ้า อันตั้งหน้าปวนลำบาก ยังกองวัดป้อแม่ บุญย่อมแผ่ฮักษา สัพพะพยา ก้อยกล้า สัพพะอุบาทว์หายหนี หื้อจ๋ำเริญดีมั่งเต้า บ่โศกเศร้าเคืองกา ก๋านว่ามรณา ก้อยกล้าต๋ายจากจาติเป๋นคน ย่อมเอาต๋นไปเกิดในจั๊นฟ้าเลิศไปบนบ่หยาด จะแลนา เนติตัง ขิยา สังวรรณนาวิเศษจาของเขตมังคละ 32 ซอย ก็แล้วเป๋นห้องนึ่งก่อนแลนา ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนา มงคล 38 ฉบับล้านนา เป๋นทำนองแบบปื๊นบ้านล้านนา ก็ปริปุณณัง จบไปเป๋นตี้เรียบร้อย ก็เหลียวผ่อเวลาก็เหลือเวลาอยู่มอกปอหื้อปอดี ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายได้สดับฮับฟังกั๋น อันว่าธรรมมงคล 38 ฉบับล้านนานี้ ก็พระอานนท์เปิ้นได้สำแดงหื้อแก่พระมหากัสสปะ ตี้ในถ้ำสัตบัญคูหา แล้วก็ว่าเป๋นกำตี้ได้ยินมาจากปากขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ว่าครั้งนึ่ง เมื่อพระเจ้าตี้เฮาต้านตังหลาย พระโคตมะเจ้ายังต๋นตี้เฮาได้ไหว้ได้สาอยู่ตึงวันนี้ พระองค์ก็ได้ประทับอยู่ในพระเชตวันมหาวิหาร ซึ่งเป๋นอารามแห่งนายอนาถปิณฑิกะเศรษฐีหากสร้างถวายเป๋นตาน เตวดาตังหลายก็ได้มาอู้จ๋ากั๋นเรื่องความเป๋นมงคล ว่าอะหยังเป๋นมงคล ก็เล่าลือกั๋นไปต่างๆ นานา ตั้งแต่จั๊นจาตุมขึ้นไปจ๋นเถิงจั๊นพรหม ก็บ่มีเตวดาต๋นใดตี้จักมาแก้ได้ว่าความเป๋นมงคลในโลกนี้คืออะหยัง พญาอินทาธิราชต๋นฮู้แจ้ง ก็เลยบอกว่าข้านี่บ่สามารถตี้จะตอบได้ว่าความเป๋นมงคลคืออะหยัง แต่สามารถบอกได้ว่าแถมบ่เมินบ่นั้น จักได้มีองค์สมเด็จพระสัมมาสัมพุทธเจ้านามว่าพระสมณโคดม จักได้ตรัสฮู้แจ้งมาสั่งสอนยังโลก แล้วพระองค์ก็จะได้เตสน์เตสนาธรรมเรื่องมงคลหื้อเตวบุตรเตวดาตังหลายได้ฟัง หื้อเตวดาตังหลายได้ตั้งหน้าตั้งต๋ารอก๋านตรัสผญาสัพพัญญูพระพุทธเจ้า หลังจากนั้นมานี่ เจ้าชายสิทธัตถะก็ได้ออกบวช บวชแล้วก็ได้บรรลุอนุตตรสัมมาสัมโพธิญาณในวันวิสาขะ แล้วก็ได้สั่งสอนหื้อกับศรัทธาประชาชนจ๋นเถิงกาลเวลาได้ตรัสเถิงความเป๋นมงคล เตวดานี่ก็เข้าไปถามว่า ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ความเป๋นมงคลนี่มันคืออะหยัง เล่าลือกั๋นไปต่างๆ นานา อันนั้นเป๋นมงคล อันนี้เป๋นมงคล ไหว้พระอาทิตย์ก็เป๋นมงคล ไหว้พระจันทร์ก็เป๋นมงคล แล้วอันใดเป๋นมงคลอันแท้จริง เตวดาก็ถามพระพุทธเจ้า พระพุทธเจ้าก็เลยกล่าวว่า ความเป๋นมงคลนี่มีอยู่ 38 ประก๋าน อันดับแรกคือ อเสวนาจะปาลานัง ก๋านตี้บ่คบคนพาล คบคนพาลพาลไปหาผิด คบบัณฑิตบัณฑิตพาไปหาผล ก๋านตี้เฮาบ่คบเอามิตรสหายตี้เป๋นคนพาลนั้น เฮาก็จะเป๋นสิ่งตี้ดี เพราะว่าถ้าเฮาคบคนพาล คบคนบ่ดี เขาก็จะจักจูงเฮาไปในสิ่งตี้บ่ดี เดินตางไปในสิ่งตี้บ่ดี คบคนตี้มีใจ๋อันหึกอันหยาบ เฮาก็จะเป๋นคนหึกคนหยาบ แต่ว่าหื้อหมั่นเข้าไปหานักปราชญ์ นักปราชญ์ราชบัณฑิตนี่ อย่างตี้ว่าตะกี้นะ คบคนพาลพาลไปหาผิด คบบัณฑิตบัณฑิตพาไปหาผล บัณฑิตนักปราชญ์เปิ้นมีความฮู้ เปิ้นก็จะปาเข้าไปในตางตี้ดี เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย หื้อเว้นจากคนตี้มีใจ๋ดำก่ำเศร้า เว้นจากคนปาลา เว้นจากคนตี้อู้จ๋าบ่ดี หื้อเข้าไปหาบัณฑิตนักปราชญ์ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ตี้เปิ้นได้สั่งสอนธรรม อันนี้ถูกต้อง แล้วต่อมานี่ เฮาได้ละเว้นจากพวกพาลใจ๋บาป เฮาได้เข้าไปสู่บัณฑิตแล้วนี่ กรรมตังสามก็คือว่า ได้เข้าไปหานักปราชญ์ งดเว้นจากคนพาล เข้าไปหานักปราชญ์ หมั่นกราบไหว้ปู๋จา ปู๋จาจะปูชนียานัง หมั่นกราบหมั่นไหว้ปู๋จา ไหว้พระแก้วเจ้าตังสามประก๋าน ไหว้ป้อไหว้แม่ ไหว้คุณครูบาอาจ๋ารย์ พระเจ้าพระธรรม ศรัทธาญาติโยมต้านตังหลาย อันนี้คือก๋านกระทำสามอย่าง ก๋านได้งดเว้นจากคนพาล ก๋านได้นำต๋นตั๋วเข้าไปหาบัณฑิต แล้วก๋านนำเอาต๋นตั๋วเข้ากราบเข้าไหว้อภิวาทปู๋จานี้ก็เป๋นมงคล ได้สามมงคลแล้วนะ ศรัทธาญาติโยมต้านตังหลาย แล้วพระพุทธเจ้าเปิ้นก็ได้เตสน์ต่อว่า ปฏิรูปเทสวาโส จะ ปุพเพ จะ กตัง ปุญญตา อัตตสมาปณิธิ จะ เอตัมมังคลมุตตมัง อันดับแรกก็คือปฏิรูปเทสวาโส คนเฮาเกิดมาก็ต้องสร้างตี้อยู่อาศัยในแดนในดินตี้มีความอุดมสมบูรณ์ เกิดในดินแดนตี้มีพระแก้วเจ้าตังสามประก๋าน อย่างเฮาตึงวันเนี่ย ศรัทธาญาติโยมเกิดในบ้านในเมืองตี้มีพระแก้วเจ้าตังสามประก๋าน ได้ปบปะครูบาอาจ๋ารย์ ได้ปบปะนักปราชญ์ อย่างครูบาอาจ๋ารย์เปิ้นได้สับเปลี่ยนกั๋นมาออกรายก๋านสถานีวิทยุหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังนี่ก็ถือว่าเป๋นมงคล ศรัทธาญาติโยม อันแรกก็คือปฏิรูปเทสะ ก็คือได้อยู่บ้านอยู่เมืองตี้ดี บุพเพจกตปุญญาตา มีกุศล ได้หมั่นบำเพ็งสร้างกุศล หมั่นถือศีลกิ๋นตาน หมั่นบำเพ็งภาวนา สวดมนต์ไหว้พระไป ช่วงนี้ช่วงโควิด อยู่กับบ้านกับจอง บ่มีหยังก็ภาวนา ศรัทธาญาติโยม ใผมีบ่นับ ใผมีบ่กำก็ยกขึ้นมาภาวนา พุทโธ พุทโธ ธัมโม สังโฆ ไป ระลึกเถิงคุณพระแก้วเจ้าตังสามประก๋าน ระลึกเถิงคุณบิดามารดา คุณครูบาอาจ๋ารย์ได้ปกห่มฮักษา อันต่อมาคืออัตตสัมมาปณิธิ ก๋านตั้งตนไว้ดีแล้ว บ่เฟือนบ่ไหว สิ่งตี้มันบ่ดีเข้ามา เฮาก็บ่เฟือนบ่ไหวไปตวยมัน สิ่งตี้ดีเข้ามา เฮาก็ได้ตั้งตนในสิ่งตี้ชอบ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็คือก๋านตี้เฮาได้อยู่ในโลกนี้ อยู่ในบ้านในเมืองนี้ ก๋านตี้เป๋นมงคล มีบ้านมีเฮือนได้อยู่ มีครูบาอาจ๋ารย์ได้มาหื้อความฮู้ มีก๋านตั้งตนเนาะ ก๋านตั้งตนชอบ อันนี้ก็คือความเป๋นมงคล อันต่อมาคือพหุสัจจัญจะ สิปปัญจะ วินโย สุสิกขิโต สุภาษิตา จะ ยาวาจา เอตัมมังคละมุตตมัง พหุสัจจัญจะ คนใดได้สูตรได้เฮียนหลาย ก็จะได้มีความฮู้เนาะ ฮู้ตางดี เดินตางตี้ดี หมั่นฟัง ศรัทธาญาติโยม หมั่นฟัง หมั่นอ่าน หมั่นเขียน ก็จะได้ไปในสร้างบุญสร้างกุศลตางตี้ดี ครูบาอาจ๋ารย์เปิ้นได้จบ ฉลาดแตกฉาน เปิ้นก็ได้สร้างคนได้เตสน์เตสนาธรรม เอาน้ำธรรมกำสอนมาเตสน์เตสนา บางพ่องก็เป๋นสล่า บางพ่องก็เป๋นช่าง สัพพะสัพพัน เปิ้นว่าสิปปัญจะ ศรัทธาญาติโยม ก็คือว่ามีความฮู้แล้วก็มีความสามารถตี้เป๋นจ้างสร้างจ้างแป๋ง อันนี้ก็ความเป๋นมงคล ต่อมาคือวินโย คือความเป๋นผู้ฮู้ เป๋นฮู้ครองกองปฏิบัติ อันใดหลีก อันใดเว้น อยู่ในศีลห้าประก๋าน อยู่ในศีลแปด อันนี้ก็คือความเป๋นผู้ฮู้ สุภาษิตา จะ ยาวาจา บุคคลใดมักกระตำกำชอบ คือประกอบด้วยศีลด้วยธรรม ฮู้ฟังกำป้อฟังกำแม่ ฮู้เฒ่าแก่ครูบาอาจ๋ารย์ อันนี้ก็คือว่าอู้ด้วยกำดีเนาะ อู้กำดี บ่จ๋าแจ้งด่า บ่ด่าคนนั้น บ่กำบ่มี แป๋งใส่กำบ่ใหญ่ แป๋งเอาคนเล่าขวัญคนนั้น เล่าขวัญคนนี้ อันนี้ก็ถือว่าถ้าเฮาอู้จ๋าด่าย่อไป มันก็บ่เป๋นสุภาษิตา วะเยจะวาจา และแหมอย่างนึ่งก็คือว่า มาตาปิตุอุปัฏฐานัง ปุตตะทารัสสะสังคโห อนาคุลาจะกัมมันตา เอตัมมังคละมุตตมัง ความเป๋นผู้มีกตัญญูตา ถือว่าเป๋นมงคล ศรัทธาญาติโยม ป้อแม่ของเฮานี้ ถือว่าเป๋นผู้มีบุญมีคุณ เฮาเกิดมาตั้งแต่น้อยจ๋นเถิงใหญ่มา ป้อแม่ก็คอยเฝ้าระมัดระวัง อาบน้ำเจ็ดขี้เจ็ดเยี่ยวหื้อเฮา ป้อนข้าวป้อนน้ำ อุ้มไปหาหมอ เวลาเฮาเมื่อยเฮาไข้ ป้อแม่เฮาก็มีบุญมีคุณ เพราะฉะนั้นเฮาผู้เป๋นลูกเนาะ ศรัทธาญาติโยมต้านตังหลาย เฮาผู้เป๋นลูก ก้อยฟังกำป้อกำแม่ จ้วยเหลือเผื่อแผ่ เวลาป้อแม่เจ็บไข้ได้ป่วยมา เฮาก็ได้ปาเอาป้อเอาแม่ไปหาหมอ ก๋านบ้านงานใดตี้เฮาปอจะจ้วยได้ เฮาก็จ้วยเนาะ ศรัทธาญาติโยมต้านตังหลาย ผู้เป๋นลูกก็ควรหมั่นปฏิบัติปัดปูป้อปัดปูแม่ จ๋นเถิงป้อแม่เฒ่าชะแลแก่ชรามาเนาะ เปิ้นได้เถิงแก่มรณา ได้ต๋ายจากเฮาไป เฮาบ่ได้เลี้ยงดู เฮาก็จะมีความผิดอยู่ในอกในใจ๋อะ ศรัทธาญาติโยม แต่ว่าถ้าเฮาได้เลี้ยงได้ดูป้อแม่ได้ต๋ายไป โอ้ เฮาก็บ่เสียอกเสียใจ๋แล้ว เพราะว่าเฮาได้เลี้ยงดูป้อเลี้ยงดูแม่ เฮาได้กระตำต๋ามความสามารถของเฮาแล้ว ถ้าป้อแม่ได้เสียจีวิตได้ต๋ายไป ศรัทธาญาติโยมต้านตังหลาย เฮาก็ได้กิ๋นได้ตานเนาะ เฮาก็ได้กิ๋นได้ตาน เฮาก็ได้หมั่นทำบุญสุนตานไป เถิงวันพระเดือนดับเดือนเป็ง เถิงก๋าลเวลาเข้าวัสสาออกวัสสา เดือน 12 เป็ง เดือนจี๋ปี๋ใหม่ลอยกระทง เฮาก็หมั่นทำบุญตานขันข้าวขันป๋า ปู๋จาธรรมพระสัทธรรมเตสนากลางวัสสา อุทิศส่วนบุญส่วนกุศลไปหื้อเปิ้นเนาะ ศรัทธาญาติโยม อันนี้ก็ความเป๋นมงคลตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสเตสนาหื้อกับเตวดา ยังบ่จบเตื้อนา ศรัทธาญาติโยม ธรรมมงคล 38 นี้มีตังหมดอยู่หกผูก วันนี้ก็เตสน์เตสนาธรรมผ่านไปแล้วนึ่งผูกเนาะ ผูกตี้นึ่งก็ปริปุณณังจบลง ไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม ธรรมมงคล 38 นี้มีตังหมดอยู่หกผูก วันนี้ก็เตสน์เตสนาธรรมผ่านไปแล้วนึ่งผูกเนาะ ผูกตี้นึ่งก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม เวลาตี 3 30 นาที เถิงตี 5 อยู่ตวยกั๋นในเมื่อเจ๊าวันปุธแถมวัน เพราะฉะนั้นติ๊ดนึ่งเฮาก็จะปะกั๋น 2 วัน วันปุธแล้วก็วันผัดเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็มาเหลียวพอเวลาก็คงบ่ตันแล้วเนาะ บ่ตันในก๋านเปิดสายแล้ว เพราะว่ามีเวลาอยู่ตวยกั๋น 1 ชั่วโมงเต้าอั้น ก็จะบอกเบอร์โทรไว้เนาะ ศรัทธาญาติโยม 0865878177 0865878177 เบอร์ตุ๊เจ้าสันมณะ หลังจากจบรายก๋านแล้วก้อยโทรมาเนาะ ศรัทธาญาติโยม ถ้าเปิดสายหน้าไมค์นี่ มันบ่ตันเวลาแล้ว เวลาก็ไล่หลังมาแล้ว ก่อนอื่นนั้นอาตมาภาพก็ประกาศอนุโมทนากับแม่จันเพ็ญเนาะ แม่จันเพ็ญ โปธาคำ บ้านต้าข้ามแม่เฮียะ ได้ร่วมอนุโมทนาปู๋จากัณฑ์เตสน์ พร้อมด้วยก้าน้ำก้าไฟจ๋ำนวน 900 บาท ก็สาธุอนุโมทนาเนาะ กับแม่จันเพ็ญ โปธาคำ บ้านต้าข้าม ได้ร่วมทำบุญปู๋จากัณฑ์เตสน์มา 900 บาท ก็สาธุอนุโมทนากับโยมแม่จันเพ็ญเนาะ ตี้โทรมาแล้วก็ปวารณาได้ปู๋จาพระสัทธรรมเตสนา พร้อมด้วยก้าน้ำก้าไฟ ก็อนุโมทนา เอาละเนาะ ศรัทธาญาติโยม หลังจากตี้ได้ออกจากรายก๋านแล้ว ก็ศรัทธาญาติโยมก็สามารถโทรมาได้เนาะ หลังไมค์เนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้รายก๋านสารธรรมยามแลง มรดกธรรมปื๊นบ้านล้านนา ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันผัดหน้าเฮาก้อยมาปะมาปบกั๋นแถมใหม่เนาะ วันผัดหน้าก้อยมาปะมาปบกั๋นแถมเวลา 15 นาฬิกา จ๋นเถิง 16 นาฬิกา บ่าย 3 โมงเถิงบ่าย 4 โมง วันนี้ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนตี้ได้เปิดเครื่องวิทยุสดับรับฟัง ตลอดเถิงศรัทธาญาติโยมตี้เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ขอความสุขความสวัสดีจุ่งมีแก่ต้าน อายุ วัณโณ สุขัง พลัง